선생님이랑 같이 만들었어. 네. 너무 이쁘다. 오늘 올챙이도 보고 개구리도 봤다며. 개구리가 폴짝 뛰니까 엄청 무서웠어. 엄마도 개구리는 폴짝 뛰는 거 조금 징그러워. 근데 올챙이는 귀여웠지. 꼬물꼬물꼬물. 응. 들어가자. 꼬물꼬물. 안아줘? 오늘은 집에 있잖아, 언니. 어린이집 가지 말자. 집에서 푹 자. 알았지? 왜? 선생님 뭐? 싫어? 괜찮아요? 응? 언니도 감기 걸렸나 봐. 나니 호 한번 해볼래? 안 뜨겁지? 처음에 나은이가 조금 놀랬구나. 엄마가 깜짝 놀랐네. 엄마가 깜짝 놀랐네. 나은이가 으악해서. 이거는 매워. 안 매워. 나은이 매워. 또 줄까? 먹고 싶어서 엄마 보고 있었어. 아이고. 엄마가 해줄게. 나은아. 나은이 거 아는데 나은이 열 떨어졌는지 한번 보자. 가지고 와봐. 나은이 해봐. 그렇지. 또 해봐. 해줄게. 나은이 또 한번 해봐. 코 한번 대봐. 그렇지. 그렇게 하는 거야. 선생님하고 그렇게 하는 거야. 슝. 슝. 일어나. 뽀로로. 나니 두부만 먹어? 너 참치 요것도 맛있는데. 참치 마요. 두부 먹고 싶어? 응, 두부 먹어. 엄마가 한번 줘볼까? 나은이가 스스로 먹을래? 그래? 멸치. 천천히. 따라오세요. 여기 길 있는 거 어떻게 알았어? 어린이집 소풍 나올 때 봤었어? 요거 끝나면은 또 약 한 번 꼴딱 하자. 거의 다 먹었다. 꼴딱 한 번 더. 한 번 더. 한 번 더. 아이고 기침하고. 다 먹었다. 여기 있네. 이만큼 남아 있네. 마지막이다. 칭찬. 우와. 나니 그쪽 갈 거야? 알았어. 앉아? 슝. 점프 아니고 앉아서. 오. 옳지? 엄마가 좀 잡아줄게. 아이 참. 그렇지. 잡고 엄마가 발. 옳지? 옳지. 발도 잘았네. 엄마 먼저 탈게.
옳지. 나니가 또 해냈어? 몇 살이야, 공주? 공주 몇 살이야? 몇 살이야? 나니 몇 살이야? 또 내릴 거야. 도착. 나니가 선택해. 이거랑 이거 중에. 이거, 그거? 이거, 그거? 이거. 이거, 엄마 이거 시원한 거 이거 살까? 투, 좋아? 투, 이거 뭐야? 나니 옷? 거. 음. 나는 있어. 와. 이만큼 올랐어, 나은이가. 와. 아빠, 가방? 엄마가 이제 들까? 더 그만큼 올라갔네. 응? 어떤가? 안 가. 이거, 코끼리? 알았어. 아빠 그리. 아빠 코끼리 줘? 알았어. 끌고 다녀. 응. 오. 다 먹었어. 아이고. 한다? 아우. 응? 나은이 혼자 마음껏 할 수 있겠다. 나는 갈게. 응? 와, 와, 없네? 없네? 어? 아까워. 차가워. 맞아. 차가워. 아침이라서 다 차가워. 자기. 강아지 안녕. 안녕. 무서워. 나은이 강아지 좋아하는데 가까우니까 무서워? 아까 좋아. 아, 가까이 왔어. 우와! 나은이 스스로 타는 거 엄마 처음 봤어. 좋았어. 와. 이, 아이차. 마지막입니다. 아들이, 어이? 두. 아, 진짜. 잘 있어. 잘 있어. 오, 오, 할 수 있어. 할 수 있어. 잘하네. 이거요, 이거죠. 응. 나은이 여태까지 잘 내려왔지. 이야. 일어나? 일어나? 이야. 이거. 잠깐. 올려. 아니. 다음에는 나은이가 또 좋아하는 키위 사자. 키위하다. 키위. 응. 나은이 키위 좋아하잖아. 응. 다 먹었네. 아, 하나 있네. 나은이 다 먹었어. 와. 응. 포크도 줘. 올려놓고 우리 블럭놀이 하자. 빵
빵댕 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 안 하죠? 일로 와. 아, 나는 난이 손별이 엄마가 여줄게. 기름기가 많아. 아기 아기 아뜨야? 입안에서 해. 떡다 비행기 나라라 나라라 하늘 높이 날아라 우리 비행기 예! 떡다 비행기 너무 많이 불러서 이제 목이 마를 거라